Aqua Style Big Saber Performance by Master Chow。請李能亮師傅準備。嗱咁啊，單手去駕馭呢把咁重嘅雙手刀咧，都幾難嘅。我哋睇下趙師傅點樣演繹啦嚇。因為咁重嘅兵器，如果你冇翻咁上下咧，佢好易帶走你嗰個馬㗎。我而家拳嘅刀法原來都可以咁